วัสดีครับ สวัสดีครับ สมาชิกทุกท่านครับ ยินดีต้อนรับทุกๆท่านเข้าสู่ช่องบีบีธรรมดานะครับ ช่องบีบีธรรมดาก็จะมานำเสนอลาวพัฒนาเด้อครับเด้อ ลาวพัฒนาเด้อครับเด้อ สวัสดีครับพ่อแม่พี่น้องทุกผู้ทุกคนนะครับ มื้อนี้ก็เป็นวันจันทร์เนาะ ลาวพัฒนานี่ก็สิมาพ้อกันกับทุกๆท่านทุกๆวันจันทร์ วันพุธ วันศุกร์นะครับ เป็นจั่งใดครับ งวดที่แล้วรวยบ่ ให้ 8 กับ 9 มา 8 บน 8 ล่างเลย ก็ขอแสดงความยินดีเนาะ ครับ ขอขอบพระคุณสมาชิกทุกท่านด้วยครับเด้อ ที่เข้ามาชมนะครับ เป็นกำลังใจให้ช่องบีบีนำทุกงวดทุกงวดเลย ได้บ้างเสียบ้างเนาะ ประมาณนี้นะครับ ครับ ก็ขอขอบพระคุณหลายๆนะครับ งวดนี้ก็มาพ้อกับพ่อแม่พี่น้องอีกคือเก่านะครับ จันทร์พุธศุกร์นะครับ จันทร์พุธศุกร์ ออกเวลา 2 ทุ่มครึ่ง ลาวพัฒนานะครับ เลขจากประเทศลาวนะครับ ก็จับยากคือกันนั่นแหละ แต่ว่าก็ให้ระมัดระวัง แต่ว่าก็โอเคอยู่เนาะ พอได้อยู่เนาะ ประมาณนี้ครับ ขอบพระคุณหลายๆครับ มื้อนี้วันจันทร์ที่ 13 วันจันทร์ที่ 13 เด้อ วันจันทร์ที่ 13 มีเลขหยังก็มาเบิ่งกันบัดนี้ เลขหยังเนาะ 5 กับ 6 นะครับเด้อ 5 กับ 6 5 กับ 6 5 กับ 6 คู่กันกับ 79024 ครับ 79024 5 กับ 6 นะครับ เริ่มต้นที่ 6 ก่อน 6006 6226 6446 5665 นำเด้อ ลางเทื่อมันมาคู่กัน 5005 5225 5445 5665 นำเด้อ ส่วนไผมัก 7 กับ 9 ก็จับคู่กันไปเลย 57 67 59 69 ประมาณนี้นะครับเนาะ ครับ ลาวพัฒนา มาพ้อกับพ่อแม่พี่น้องทุกๆวันจันทร์ วันพุธ วันศุกร์ เวลา 2 ทุ่มครึ่ง ก็สิโฮผลได้เฮได้กรี๊ดกันเด้อ 2 ทุ่ม 25 แล้วนี่แหละ ได้เฮได้กรี๊ดกันครับ จดเอา เลขวินระวังนะครับ เลขวินเด้อ 5 6 7 9 0 2 4 5 6 7 9 0 2 4 วินกันนะครับ บางคนก็วินบ่เป็น ก็ทำเลาะๆนั่นน่ะ เบิ่งวินจั่งใด การวินก็คือจับคู่กันเบิดทุกโตนั่นแหละ จั่ง 56 กับ 57 59 50 52 54 67 69 60 62 64 79 70 72 74 ปาดตัวคือหลายตัวแถวอันนี้ จับคู่ไปก่อน 90 92 94 02 04 24 จับคู่กัน แล้วบัดนี้เฮาหาเด่นบัดนี้ สิไปหาใส่แล้วบัดนี้เด่น ถ้ามันบ่มัก 5 กับ 6 ก็ไปหาทางอื่น ก็ไปเบิ่งเจ้าอื่นนำ ไปเบิ่งเจ้าอื่น พิมพ์เขายูทูบคำว่าลาวพัฒนาจั่งซี้ มันก็สิขึ้นมาพรึบเลย หาเบิ่งเจ้าที่แม่นๆที่ช่องวีไอพีนี่แหละ เพราะว่ามันสิจับกันบ่ สมมุติว่าช่องอื่นเขาให้ 0 หรือว่า 9 จั่งซี้ เขาก็เอามาจับคู่กัน 95 96 97 99 90 92 94 05 06 07 09 02 04 จั่งซี้ ไปหาเลือกเอาเลขเด่นมาจับคู่กันนะครับ การจับคู่ก็บ่แม่นว่าสิมาเด้อครับเด้อ ให้ระมัดระวังตรงนี้เด้อ เพราะว่าเลขอาจารย์อาจสิมาล่าง เลขผู้อื่นบ่คือกัน จับคู่กันเด้อ มันอาจสิมาบนนั่นแหละ คือมันมาจับ บ่จับคู่กัน อันหนึ่งมาบน อันหนึ่งมาล่าง แต่ละเจ้าก็แม่นพอๆกัน มันก็เพียงแต่ว่ามันบ่จับคู่กัน ให้ระมัดระวังตรงนี้นะครับเด้อ ครับ ครับ ขอให้ทุกท่านโชคดี โชคดีก็แล้วกันเนาะ ขอบพระคุณหลายๆ ขอให้ทุกท่านเฮงๆเฮงๆ ได้เฮได้กรี๊ดเด้อ 2 ทุ่ม 25 นะครับ ครับ ครับ ขอบพระคุณหลายๆ ครับ สวัสดีครับ